안녕하세요. 닥톡 지식인 상담의 신홍범입니다. 이 코골이 수면무호흡증이 이제 심한 분들이 있습니다. 이럴 경우에 특히 이제 코골이 때문에 옆 사람이 이 수면에 이제 방해를 받는 경우에 그 사람을 이렇게 옆으로 눕히면 코골이가 줄어드는 것을 볼 수 있습니다. 또 코골이보다 좀 더 심한 형태인 수면무호흡이 있는 경우에는 바로 누워서 자면 혀가 뒤로 밀리면서 기도를 막습니다. 그래서 바로 누워서 자면은 답답하다 이렇게 느끼고요. 옆으로 누워서 주무시면 좀 더 편하다 이렇게 느낍니다. 그래서 이 코골이 수면무호흡증이 있는 분들은 옆으로 누워서 주무시는 경우가 많습니다. 어떤 분은 이런 관련을 잘 모르시고 그냥 나는 옆으로 누워서 자는 것이 편해 이렇게 생각하고 을에 잠을 자기 시작할 때부터 옆으로 누워 계시는 경우가 많습니다. 이처럼 코골이 수면무호흡증이 있는 분들이 옆으로 누워서 자는 자세를 선호하는데요. 그러면 코골이 수면무호흡증이 옆으로 누워서 자는 것만으로 다 해결이 될까? 이런 이제 생각을 해볼 수 있죠. 실제 저희가 그 코골이 수면무호흡증 있는 환자들 수면다운 검사라는 걸 많이 합니다. 하룻밤 이제 검사실에서 주무시면서 수면 상태를 찍어보는 그런 검사인데요. 그때 환자분들이 바로 누워서도 주무시고 옆으로도 누워서 주무십니다. 그럴 때 코골이 무호흡증이 심하지 않은 분들은 옆으로 눕는 것만으로 코골이 수면무호흡증이 많이 줄어드는 걸 보는데요. 코골이 무호흡증이 좀 심하거나 또 심하지 않더라도 특정한 어떤 자세나 특징이 있는 분들이 있습니다. 예를 들어서 아래턱이 아주 작다든지 혀가 지나치게 크다든지 이런 분들의 경우에는 옆으로 누워서 주무셔도 여전히 코를 골고 호흡곤란이 나타납니다. 그리고 옆으로 누워서 주무실 때 코골이 무호흡이 줄어드는 사람이라고 하더라도 그 자세로 오래 있을 수가 없습니다. 옆으로 누워서 주무시면 어깨 아래쪽에 깔린 어깨 쪽에 이제 통증이 생기거든요. 그래서 그 통증을 지워보려고 몸을 또 움직이게 됩니다. 바로 눕게 되고요. 그러면 또 코골이 무호흡증이 생기고 답답함을 느꼈고 이번엔 또 반대쪽으로 돌아 눕게 되고 그러니까 이런 일들을 반복하게 됩니다. 그래서 계속 뒤척이게 주무시니까 잠을 제대로 못 자죠. 제가 한 10년 가까이 코골이 무호흡으로 옆으로만 누워서 주무시다가 어깨가 망가져서 뭐 말씀으로는 뭐 오십견도 오고 회전근개도 안 좋아지고 또 목도 아프고 뭐 등등 이런 이유로 더 이상 옆으로 잘 수 없어서 수면 클리닉을 방문했다라는 분을 뵌 적이 있는데요. 이처럼 옆으로 누워서 주무시는 게 코골이 무호흡증에 대한 근본적인 해결책이 될 수는 없습니다. 코골이 수면무호흡증이 있을 경우에 수면 클리닉 방문하셔서 수면 검사도 받아보시고요. 얼마나 심한지 또 어떤 치료법이 있는지 요즘은 양압기 치료라는 안전하고 효과적인 비수술 치료가 건강보험 적용도 받고 쉽게 접근해서 치료적인 혜택을 볼 수 있습니다. 이상입니다.